강력한 기침으로 심장마비를 스스로 극복할 수 있다는 이야기를 들어보셨을 겁니다. 일명 기침 심폐소생술이죠. 하지만 이는 사실이 아닙니다. 화면 빠르게 2번 누르시면 설명 시작하겠습니다. 미국 심장협회 AHA는 기침 CPR은 심장마비 정지 상황에 효과적이지 않으며 CPR로 인정하지 않는다고 분명히 밝히고 있습니다. 유시카고 메르슨의 소렌티노 박사 역시 기침은 가슴 압력을 변동시켜 부정맥 일부를 자극할 수는 있으나 심장마비를 막거나 자가 응급처치로 사용할 수 있는 방법은 아니다라고 단호히 말합니다. 이처럼 혼동을 초래하는 정보들은 실제 응급처치에서는 치명적인 지연을 낳을 수 있습니다. 기침 CPR 놀이터에 의존하지 마세요. 진짜 중요한 것은 즉시 119 신고, 그리고 기본 심폐소생술 CPR과 자동심장 충격기 AED 사용입니다.